ފަތުރުވެރިކަމުގެ ދާއިރާއަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ އަޅުގަނޑުމެން ދެން ބައެއް ފަހަރު ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ރަންބިސްއަޅާ ކުކުޅު ދައްތަ ދެން ކޮންމެ ނަމެއް ކީ ކަމަށް ވިޔަސް އިޤްތިޞާދުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ މަސައްކަތެއް ހަމަ ގައިމުވެސް އެއީ. 1970ގެ އަހަރުތަކުގެ ކުރީކޮޅު ރާއްޖޭގަ ފެށިގެން އައި މި މުހިއްމު މަސައްކަތް މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ ނުވަތަ ގިނަ ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ގޮތުގަ ދުނިޔޭގެ ބައެއް އަޅުގަނޑުމެން ކަހަލަ ޤައުމުތަކަށް ނަމޫނާ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑު މިކަން މިހާރު ވަނީ ތަރައްޤީ ކޮށްފަ. އަދި މިހެން މި ދެންނެވި ބައެއް ޤައުމުތަކުން އަޅުގަނޑުމެން ރާއްޖޭގެ ފަތުރުވެރިކަމުގަ މި ބޭނުންކުރާ މޮޑެލް މި ކޮޕީ ކުރައްވަން ނުވަތަ ދަސްކުރައްވަން ވެސް މަސައްކަތް ކުރައްވާ ކަމަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް މި ލިބިފައިވާ މައުލޫމާތު މުޅިން ކުށްކަމަށް ނުވާނަމޭ ރަނގަޅު ވާހަކައަކަށް ވާނެ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ފަތުރުވެރިކަން ތަރައްޤީ މި ކުރީ ރާއްޖޭގެ ހުރިހާ ދިމާއަކުން ވެސް ހަމަ އަޅުގަނޑުމެން އެންމެންގެ ހިއްސާ އޭގަ ވަރަށް ބޮޑަށް އޮވެގެން. އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ މިންވަރަށް އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަ މަސައްކަތެއްގެ ގޮތުގައި މަސައްކަތް ނެހެދުނު ކަމަށް ވިޔަސް، ދިވެހިންގެ ތެރޭގަ ހަމަ ޚާއްޞަކޮށް ދިވެހި ޒުވާނުން ފަތުރުވެރިކަމުގެ ތެރޭގަ އަމިއްލަ މަސައްކަތާ އަމިއްލަ ތަޖުރިބާ ހާސިލް ކުރުވާ މިންވަރު އެއްގޮތަކަށް ވެސް މަދެއް ނޫން. އަދި މިއަދު ތިބޭފުޅުން ހޭޔަންބޯގެ މެހްމާނު ގޮތުގަ އަޅުގަނޑު މި ގެނެސްދެނީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ މި އިންޑަސްޓްރީގަ ފަތުރުވެރިކަމުގެ ދާއިރާގެ ތެރޭގަ މިއުޒިކްގެ ރޮނގުން މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ވަރަށް މި ހަމަ ގައިމުވެސް ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަޤްބޫލު މިއުޒިކް ބޭންޑެއް. އެ ބޭންޑް ތަމްސީލް ކުރައްވާ ދެބޭފުޅުން ގޮތުގަ މިވަގުތު އަޅުގަނޑާއެކީ ވަޑައި މި ތިއްބެވީ އަޙްމަދު ފުރުޤާން ފުޖީ، ދެން ފެޒު. ދެބޭފުޅުން ވަރަށް ބޮޑަށް އަޅުގަނޑު ޕްރޮގްރާމް ވަގުތުކޮޅެއް ދެއްވީތީ ޝުކުރު ދަންނަވަން. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ހަމަ ހިތަށް އެރީ މި ފަތުރުވެރިކަމުގެ ދާއިރާގަ މި މިއުޒިކް ބޭންޑެއް ހައްދަވައިގެން ރިސޯޓްތަކުގެ މިއުޒިކް ކުޅުއްވާ ކަމަށް ވަންޏާ ކިހިނެއްބާއޭ ތި ވަގުތެއް ތި ހޯއްދެވީ އަޅުގަނޑުމެންނަށް އިންޓަވިއު ދެއްވަން. އާންމު ގޮތުގަ ދެން ވަރަށް ޓައިޓް ޝެޑިއުލްއެއްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންކޮޅެއް ތިބޭފުޅުންނަކީ ދެއްތޯ؟ މިއަދު ވެސް އެބަ ފުރަން. މިއަދު ވެސް ފުރަން 4 ގަޑި ބައިގަ. އެހެންވީމަ މެންދުރު ކުރި ހުސްކޮށް އޮތީމަ ދެން އަޅުގަނޑު ވަގުތުކޮޅެއް ދެއްވީ ދެއްތޯ. މި އަޅުގަނޑު ހަމަ ކުޑަކޮށް މި ޑިޓިއުން ބޭންޑަކީ އަޅުގަނޑު ދެންމެ ދެންނެވިހެން ދިވެހިން ދެ މިއުޒިކަށް މި ލޯބި ކުރާ ދިވެހިންގެ ތެރޭގަ އެހާ ނަން އަޅުގަނޑަކަށެއް، އަޅުގަނޑު ދެން އަޅުގަނޑުގެ ކަންފަތަށް އެހާ މިހެން ގިނައިން އިވޭ ނަމެއް ނޫން މީކީ. އެކަމަކު ފަތުރުވެރިންނަށް އަޅުގަނޑަށް ހީވަނީ ވަރަށް ވަރަށް ހަމަ ހިތްގައިމު ނަމެއް ކަންނޭނގެ މި ޓިއުނަކީ. ކުޑަކޮށް މި ޑިޓިއުންގެ ތައާރަފެއް ނުވަތަ ފެށުން އައިގޮތަކާ ކުޑަކޮށް އަޅުގަނޑު ވިދާޅުވެދެއްވާނަންތަ؟ ޑިޓިއުންގެ ފަސް މީހުން އެއްވެގެން އަސްލު ކުޅެން ފެށިފަ މި އިންނަނީ 2006 ފެބްރުއަރީ 18ތުގަ. އެހެންވީމަ، މި އަންނަ އަހަރުގެ ފެބްރުއަރީ 18 އަޅުގަނޑުމެން ފަސް މީހުންނަށް 10 އަހަރު މި ވާން މި އުޅެނީ އިނގޭތަ؟ ޑިޓިއުން ހެދިފަ އިންނަނީ އަސްލު ދެން އަޅުގަނޑު މިއުޒިކް ކުޅޭ ހިތުން ދެން މި ފެޒުގެ ބޭބީތޯ މި؟ އާދެ، އަޅުގަނޑުގެ ބޭބީ. ފެޒުގެ ބޭބީ. އެހެންތޯ؟ އޭތި އެކަން ބަދަލުވި ދެއްތޯ އެންމެންގެ ބޭބީއަކަށް ފަހު. މިހާރު ދެން ހަމަ ފެށުމަކީ. ފެށުން މިދިޔަ އާދެ، އަޅުގަނޑު ދެން އަޅުގަނޑު ހަމަ އެކި މީހުން ދިމަދިމާލުން ހޯދަމުން އައިސް އަނެއް ފޫޖީ ސްކޫލް ނިމުނު ތަނާ ފޫޖީ ބައްޕަޔަށް ގުޅައިގެން ފޫޖީ ހަމަ އަނެއް ބޭންޑަށް ވަންއިރު ފޫޖީ ވަރަށް ޅަވާނެ. He must be 17. 17. އަދި މީގެ 10 ވަރަކަށް އަހަރު ކުރިން ދެން ވަރަށް ޅަވާނެ. ވަރަށް ބައިވަރު ބަދަލުތައް އައިސް ދެއްތޯ. އެގޮތަށް އެންމެން އެއްވެގެން ދެން ހަމަ ފެށި ބޭންޑެއް މި for the love of music އަސްލު. Now we just grown up as a family. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ނޫންތޯ ދެއްތޯ؟ 2006ގަ ތި ވިދާޅުވީ މި ފަސް ބޭފުޅުން ހަމަވި ދެއްތޯ؟ ކޮބާތޯ މި ފަސް ބޭފުޅުންނަކީ؟ ދެން ތި ފެމިލީގަ އަނެއް ތިން ބޭފުޅުންނަކީ ކޮބާ؟ އަނެއް ތިން ބޭފުޅުންނަކީ އުޅޭނެ އައްމަޑޭ، ދެން ފާތި، ދެން އައްޔަ. އެއީ އައްމަޑޭއަކީ ޑްރަމަރ، ދެން ފާތި ގިޓާ ކުޅޭނީ ހާމަނި ކޮށްފަ. ދެން އައްޔަ ބޭސް. އަޅުގަނޑަށް މި އެނގިފައިވާ ގޮތުން ވިއްޔާ ތި ބޭންޑް އިނގޭތޯ ދެންމެ ފެޒު ތި ވިދާޅުވިހެން ދެން އެ ފެމިލީއެކޭ އާއިލާއެކޭ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ. މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިއްޔާ ތި ފަސް ބޭފުޅުން އެކު އެކީގަ މި އެއް ޔުނިވަރސިޓީއަކުން ރާއްޖޭގަ އޮންލައިން ކޯހެއް ވެސް ފުރިހަމަ، ކޯސްތަކެއް ވެސް ފުރިހަމަ ކުރައްވައިފި ކަންނޭނގެ. ދެއްތޯ؟ ކުޑަކޮށް އެ ވާހަކަ ވިދާޅުވެދެއްވާނަންތޯ؟ މި ކިހިނެއް އުޅޭ ކަމެއްތޯ؟ އެ އަޅުގަނޑުމެން އަނެއް އެންމެން އެއްކޮށް ބިގިން ކޮށްފަ އެއް އަހަރު ވީމަ ދެން އެންމެން ޑިސައިޑް ކުރީ އަނެއް ހިނގާށޭ މީތި ރަނގަޅަށް ކުރަން ދެއްތަ؟ މީ ކިޔަވާ މީގެ ރަނގަޅަށް މީގެ ނޮލެޖް ގެއިން ކުރޭ. އެހެންވީމަ އަސްލު ވާގޮތަކީ އިންކަމް ވެސް ބޭނުންވޭ. އެހެންވީމަ ފުރާނެ ވެސް ދެވޭކަށް ނޯވޭ. އެހެންވީމަ ޑިސައިޑް ކުރީ ކުޅެން ދަމުން ކިޔަވަން. އަނެއް ވޭން ހޯދަން. ދެން އެގޮތަށް އަޅުގަނޑުމެންނަށް ފެނުނީ ބާކްލީ ކޮލެޖް ޔޫއެސްގެ އިންނަ. ސޯ، އެތަނުން އޮންލައިންކޮށް ކިޔެވޭ ހަމަ މިހާ ދާންވާ ހިސާބަކަށް މާސްޓަރސް ހަމަ މިސާލަކަށް އަޅުގަނޑުމެންގެ ގިޓަރިސްޓް. ލީޑް ގިޓަރިސްޓް މާސްޓަރސް އިން ޖޭޒް، އޭގަ ޖޭޒް ގިޓާ ސެޓްފިކެޓް ނަގައިގެން. ދެން އަޅެންމެން ހަމަ އޭރު 2007 ފަށައިގެން ދެން އޭތި ޑިސައިޑް ކޮށްފަ ހަމަ އެންމެން އެއްކޮށް ކިޔަވަން ފެށީ. ދެން ކިޔަވަމުން އަނެއް ޝޯ ކުޅެން ވެސް ދަނީ. ދެން ބައެއްފަހަރު. ފިޒު ކޯއްޗެއް ހެއްދެވީ؟ އަޅެން ހެދީ މިއުޒިކް ތިއަރީ 101، 102، ދެން އަނެއް ބޭސިކް ވޯކަލްސް، ޖޭޒް ވޯކަލްސް، ކިހާ ހިސާބަކަށް؟ ދެން އޭތީގެ ވޯކަލްސުން ދެވެން ހުރި ހިސާބަކަށް. ހުރިހާ ކޯހެއް. ތިޔަން. އަޅުގަނޑު ހަމަ އެފަދަ، އަޅުގަނޑު އެކަމް އަނެއް މިއުޒިކް ތިއަރީ 102 އެއް ނަހަދަން. 101އާ ދެން އޭގަ ހުރި ހުރިހާ ވޯކަލްސް އެއްޗަކަށް. އެ ޕޮޕް ވޮއިސް، ރޮކް، އަނެއް ޕޮޕް އެންޑް ރޮކް، އަނެއް ޖޭޒް، ބޭސިކް، ދެން އަދި އިތުރު އެއްޗިސްތަކެއް އަޅުގަނޑު ވަރަށް ހެދި. އެހެންވީމަ ތި ފަސް ބޭފުޅުން މިހާރު ތި ތިއްބެވީ ހަމަ އެރޮނގުން ހަމަ ފުދޭވަރަކަށް ހަމަ މަތި ފަޑީގެ ދެން ދެއްތޯ؟ އަދިވެސް އޮތީ ދެން. އަޅުގަނޑު ދެން އެންމެ މައްޗަށް ގެންނަ ވާހަކައެއް ނޫން. އެކަމަކު ހަމަ ވަރަށް މަސައްކަތް ކުރުވާފައި ތި ދެއްތޯ؟ މި ކޮބާތޯ މިހާ ހިސާބުން އައިރު ދެން އަނެއް ކީއްވެތޯ މި އަޅުގަނޑަށް ފެންނަ ހިސާބުގެ އެއްޗެއް ނޯންނާނެތޯ؟ އަލްބަމެއް ނޫނީވިއްޔާ ޚާއްޞަ ލަވައެއް ދެން މި ކަހަލަ އެތާ ދެން އަޅުގަނޑު ބޭނުންވާނެ ކަމެއް. ޑީޓިއުން އަސްލު ވަރަށް ފަހުން އަނެއް އަލްބަމެއް ރިލީޒް ކުރީ މިދިޔަ އަހަރު. އޭޕްރީލް 7ތް. އޭޕްރީލް 7ތްގަ. ދެން އަހަރެއް ވީ ދެއްތޯ މި. މިހާރު. އެހެންވީމަ ދެން އަނެއްކާ ސެކަންޑް އަލްބަމަށް ވެސް ދާންވީ. އެކަމް އަނެއް އަޅެންމެން އަސްލު ސްކެޑިއުލް ހުންނަ ގޮތުން ޓައިމް ނުވާތީވެ ދެއްތޯ. ދެން އެކަމަކު މިފަހަރު މި ޕްރޮގްރާމް އަސްލު އަޅުގަނޑުމެން އިންނާނެ ހަދިޔާ ސިފައިން އަސްލު މި. އެ އަޅެން މި ބުނަން މިއުޅޭ އެއްޗަކީ. އާދެ، އާދެ، އާދެ. އަޅެންމެންގެ ފަސްޓް އެވަރ ވީޑިއޯ ސޯންގް އަސްލު އެއީ. އެންމެ ފުރަތަމަ ވީޑިއޯ ސޯންގް. އާދެ. ދެން މި ތިދާ އަލްބަމަކީ ހަމަ ސީދާ އެ އޯޑިއޯ އެއްޗެއް ދެއްތޯ؟ އާދެ. އެ ކޮން އަލްބަމެއްތޯ؟ މިހާރު އެއް އަހަރު މި ވަމުން މި އަންނަނީ. އެ އަލްބަމް އަޅުމެން އިންނާނެ ދެ ނަމެއް ދީފަ، ދިވެހިންނާ އިނގިރޭސިންނާ. އެ އިނގިރޭސިން އަޅުމެން ކިޔާނީ، އެ އިނގިރޭސި އަޅުމެން އެ ނަން ދިން ސަބަބަކީ އަސްލު ރިސޯޓްސްތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އަންނަ ބިދޭސީންނަށް އެމީހުންނަށް އެނގެން ޖެހޭތޯ ދެއްތޯ؟ އެހެން އެތަންތާ އެމީހުންނަށް ލިބޭ ގޮތް ހަދަންޏާ، އެ އަޅުމެން ފުރަތަމަ، އަނެއް އިނގިރޭސި ކިޔަނީ ވަން ޑައުން. ވަން ޑައުން. ވަން ޑައުން. ދެން ދިވެހިން ކިޔަނީ ސުންކެނޑުން. އެ އަޅުގަނޑު ފުރަތަމަ އަލްބަމް. ފުރަތަމަ އަލްބަމް ވީމަ. ވަން ޑައުން ސުންކެނޑުން ދެއްތޯ؟ ވަރަށް ރައިމް ވާ ކަހަލަ ގޮތަކަށް ތި ގެނެސް ދެއްތޯ؟ ކިހިނެއްތޯ އޭގަ ހުންނާނީ އިނގިރޭސި ލަވަތޯ ދިވެހި ލަވަތޯ ނޫނީ މަސް ހުނިކަމެއްތޯ އުޅޭ ކިހިނެއްތޯ؟ އޭތި އިންނާނީ މިކްސެއް. މަސް ހުންޏެއް އުޅޭ. އަސްލު ބޭސިކަލީ އޭތި ފޯކަސް ކޮށްފަ އިންނަނީ ގެސްޓުންނަށް އަސްލު. އަނެއް ފުރާންދާރު ޑީޓިއުންގެ ފަރާތުން. ޑީޓިއުންގެ ދެން ސުވެނިއާ ނޯ، ޑީޓިއުން އެމީހުންގެ މެމޮރީ ގެންދަން ވެގެން އަސްލު. ދެން އެއީ އަސްލު އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން ބައެއް ރިސޯޓްތަކު ކުޅޭތާ 9 އިޔާސް ވެއްޖެ. މިސާލަކަށް ވިދާޅުވަނީ އަނެއް ވަން އެންޑް އޮންލީ ކުޅޭތާ 9 އިޔާސް ވެއްޖެ. ހަފްތާގެ ތެރޭ. ބަރޯ ކުޅޭތާ 9 އިޔާސް. ސޯ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނަން ކޮންމެ އަހަރެއްގަ ވަރަށް ބައިވަރު ރިޕީޓާސް. އެހެންވީމަ އަސްލު އެ މީހުންގެ ވެސް ވަރަށް ބައިވަރު މި ރިކުއެސްޓްތަކާ އެއްކޮށް އަސްލު. އެ ކަހަލަ ކަންތައްތައް ހުރީމަ އެއްކޮށް އަޅުގަނޑު އަލްބަމްގެ މި އަސްލު މިކްސް ކުރީ. ދިވެއްސާ އިނގިރޭސި. މި ދެންމެ ފެޒު ތި ވިދާޅުވި އެއްކަލަ އެއް ރިސޯޓްތަކެއްގަ ނުވަތަ އެއް ރިސޯޓެއްގަ އެހެން ކުޅުއްވާއިރު އެތަނަށް އެ އަންނަ ބޭރުގެ މެހްމާނުން ކޮންމެ އަހަރަކުވެސް މިސާލަކަށް ހަމަ ޗުއްޓީ ހޭދަކުރައްވަމުން މެދުކެނޑުމެއް ނެތި 10 12 އަހަރު ވަންދެން ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިން އެބަ ތިބޭ ދެއްތޯ؟ އެހެން އެ އަންނަ ފަތުރުވެރިންނަށް ޑީޓިއުން ބޭންޑްގެ ފަސް މޫނު ކޮންމެ ފަހަރަކު މިހެން ފެނުނީމަ ވަރަށް ފަސޭހަ މި ހަނދާން ބެހެއްޓުނަސް އިނގޭތޯ؟ އެ ފަތުރުވެރިންގެ ތެރެއިން އެ މިދެންނެވި ކަސްޓަމަރ ރިޕީޓް ވެސް ތިބޭފުޅުން 365 ދުވަހު ކޮންމެ ހަފްތާއަކު، އެ 52 ހަފްތާއަކު ކޮންމެ ހަފްތާއަކު ދެރޭ ދާއިރުގަ ހާދަ ބަޔަކު ދިމާވެފަ ހުންނާނެ ދެއްތޯ؟ އޭގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާލަން ތިބޭފުޅުންނަށް މިހެން ހަނދާން ފޮހެލަން ދަތި ކަހަލަ މޫނުތައް ހުރޭތޯއޭ؟ ކޮންމެހެން ވަކި ރީތިވެގެނެއް ނޫން. ވަރަށް ބައިވަރު ދެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވާލަން ހުންނާނެ ދެއްތޯ، ތިބޭފުޅުން އެއްކަލަ ވަރަށް މިހެން ގާތް ބައެއް ބޭފުޅުން އެ ތިބޭފުޅުންނާ ދޭތެރޭގަ މުއާމަލާތު ކުރައްވާ ގޮތުން އެޕްރިޝިއޭޓް ކުޑަކޮށް އެކަހަލަ ވާހަކަ ވިދާޅުވެދެއްވާނެތޯ، އެކަހަލަ ފާހަގަކުރެވޭ ކަމެއް އޮތީވިއްޔާ. އަޅުގަނޑުމެން ތިބޭ ވަރަށް، އަނެއް، ވަރަށް ގާތް ހަމަ ޑީޓިއުން ބޭންޑަށް މި ފެމިލީއެއްހެން ދެކޭ ރިޕީޓަރ ކްލައިންޓްސުން ވެސް އަންނާނެ. ދެން އެގޮތަށް އަޅުގަނޑުމެންނަށް އަނެއްހެން ވަރަށް މި ހަމަ އާޝޯހުވޭ، ވަރަށް ޓަޗިން ވޭ، މިސާލަކަށް ވަރަށް މުހިއްމު ސެލެބްރިޓީސް ފެނުނީމަ ދެއްތޯ؟ އެގޮތަށް އެބަތި ވަރަށް ބައިވަރު މީހުންނާ ދިމާވެފަ އާދެ. ދެން އެކަމް އެއްބައި މީސްމީހުން އުޅޭނެ އަނެއް ބޭންޑާ އެޓޭޗް ވެގެން އެމީހުން އަންނައިރު އަންނާނެ އަޅުމެންނަށް ގިފްޓްސް ވެސް ހިފައިގެން. އެހާވެސް އެއްކަލަ އަސްލު ވަރަށް ހިތްހެޔޮ، ވަރަށް ރަނގަޅު ބަޔަކާ ދިމާވެއްޖެ އެގޮތަށް. ދެން ތްރޫއައުޓް އެހެން 9 އިޔާސް ކުޅޭ އިރު އަބަދުވެސް ދެން އެމީހުން ހަމަ އަޅުމެން ކުޅޭ ރޭ ބަލާފަ، އެއްބައި މީސް އަޅުމެން އަނެއް ފޭސްބުކުން ލިޔެފަ. ރޭ ކަމަކަށް ބުނާ އަޅުމެން މިހާރު މިހިރީ ރާއްޖޭގެ. މިނޫނީ މި ޑޭޓެއްގަ މި ދަނީ. ދެން އެގޮތަށް ދިމާވި ބައެއްގެ އިންވިޓޭޝަނަކަށް އަޅުމެން ދިޔަ ޔޫކޭ ވެސް އެގޮތަށް ކުޅެން ވެސް. އަޅުގަނޑު އެއްކަލަ ތިކަހަލަ ވާހަކަ އަޑުއެހިފަ ތިބި ތިބޭފުޅުން މި ޓޫރިސްޓުންގެ ތެރެއިން ގާތްކަން އުފެދުނު ކޮންމެސް މީހެއްގެ ނުވަތަ ބައެއްގެ އެހީތެރިކަމުގަ ރާއްޖެ ބޭރު ޝޯ ޔޫކޭގަ ދެއްތޯ؟ އާދެ، އާދެ. އެއީ ކޮންކަހަލަ ޝޯއެއްތޯ؟ އެއީ ހަމަ އެމީހުންގެ އިންވިޓޭޝަނަކަށް އަޅުމެން ގޮސް އެމީހުން ޗޫސް ކުރި ތަންތާ އަޅުމެން ކުޅުނީ ޕަބްސްތަކުގަ. އެކަމަ އެމީހުން މިހާރުވެސް ހަމަ ފެމިލީއެއްހެން ދެކެނީ، ހަމަ އެހެން ޓްރީޓް ކުރަނީ ދެއްތަ؟ އެގޮތަށް ހަމަ ކޮންމެ އުފަންދުވަހެއްގަ ވިޝް ކުރާނެ. އެންމެންނަށް ވިޝް ވެސް ކުރާނެ. މިހާރު ގާތްގަނޑަކަށް މަންމަ ބައްޕަ ކިޔާނީ ވެސް. އެގޮތަށް ފޮރިން މަންމަޔާ ބައްޕަޔާ ކިޔާނީ. ދެން މި އައިޓީބީ ފެއާގަ ތިބޭފުޅުން ކިތައް އަހަރު މިހާރު މި ޝޯ ދެއްވައިފިތަ؟ އެންމެ ފުރަތަމަ އައިޓީބީ ފެއާގަ އަޅުމެން ކުޅުނީ 2007ގަ. އަނެއް ދެން މިދިޔަ އަހަރު 2014ގަ. ހާދަ ބޮޑު ގެޕެއް. ކިހިނެއްތޯ؟ އެ ގެޕުގަ އަޅުމެން މި ހުރިހާ އަނެއްހެން ސްޓަޑީ ކުރުމާ، އަދި އަމިއްލަ އަލްބަމް ކްރިއޭޓް ކުރަން މަސައްކަތް ކުރުމާ. ދެން ބޭންޑް އެޒް އަ ބޭންޑް ގްރޯ ވުމާ. ގްރޯ ވުމާ، ބައިވަރު އެކަހަލަ ބައިވަރު ކަންތައްތަކާ އަސްލު. އަޅުމެން އެހެންވީމަ ކުޑަކޮށް އަނެއް އެ ޕަބްލިކް ސީނުން ވެސް ކުޑަކޮށް ދުރުވެވުނު އެ ދުވަސްކޮޅު. އެކަމަކު ޑިޓިއުން މި ހިސާބަކަށް ނާދެވުނީސް ކަންނޭނގެ އަސްލު އެ ކަންތައްތައް ނުކުރެވުން ނަމަ. ކިހާ ބުރަ ކަމެއްތޯ މީ؟ ވަރަށް ވަރަށް. މީހާ އެއްބައި ފަހަރު ހަމަ ހުސްވާ ވަރުގެ ކަމެއް އެއްގޮތުން. އެއްބައި ދުވަސްތައް ވަރަށް އަރާމުކޮށް ގޮސްފާނެ. އެކަމަ އަޅުމެން މިހެން ދެން އަބަދު އުޅޭތީ އިންނަނީ ވަރަށް ބޮޑަށް ޔޫސް ވެފަ ދެއްތަ؟ މިސާލަކަށް އަޅުމެން 3 ޖަހާ 3 ގަޑި ބަޔާ ހައްކާއިރު އަސްލު ފުރަން އަންނާނެ. އައިސް އަޅުމެންނަކަށް ނުލިބޭނެ އެކޮޅުން އަނެއް ވަގުތުކޮޅެއް ރަނގަޅަށް ހަމަޖެހިލަން ވެސް ހަގީގަތުގަ ބުނެފިއްޔާ. ހަމަ ދާގޮތެއްގަސް އެއްޗިހިކޮޅު އަތުރާލާ ކާލައިގެން ކުޅެން އަރަން ޖެހެނީ ދެއްތަ؟ ދެން ކިތަންމެ ވިއްސާރަ ވިޔަސް ވެސް، ކިތަންމެ ކަނޑުގަދަ ވިޔަސް ނުވިޔަސް ވެސް. އެއީ އަޅުމެން ކޮންޓްރެކްޓެއް ކޮންމެ ގޮތެއް ވެސް އަޅުމެން ޖެހޭނެ ދެއްތޯ ވަރަށް ބޮޑު އަނެއް ކޮމިޓްމަންޓެއް ދޭން. އެ ތްރޫއައުޓް 1 އިޔަރ ކޮންޓްރެކްޓެއް އެހެންވީމަ. ތްރޫއައުޓް. ވިއްސާރަ ވިޔަސް، ރަފް ވިޔަސް، އަނެއް ކޮންމެ ކަމެއް ހަމަ ކޯޓު ލައިގެން ވިޔަސް، ކޮންމެ ކަމެއް ވިޔަސް ހަމަ ދާން ޖެހޭ. އަބަދު ވެސް ގޮސް ކުޅެދީފަ. އެއީ ކޮންމެ ގޮތެއް ވެސް އަޅުމެންގެ ފަސްޓް ޕްރަޔޮރިޓީއަކަށް އަންނާނެ އަޅުމެންގެ އޯޑިއަންސް ގެސްޓުން ދެއްތޯ. އެމީހުން އެންމެން ޑިޕެންޑް ވެގެން ތިބޭނެ އަޅުމެން އެކޮޅަށް އައިސް އެމީހުން އެންޓަޓެއިން ކޮށްދިނުމަށް. އެހެން އަޅުމެން ކޮންމެ ކަމެއް އަނެއް ދުވަހު ތެރޭ ވިޔަސް ކިތަންމެ ބުރަކޮށް އުޅުނަސް އަޅުމެން ޝޯއެއް އަރާ ގަޑީގަ އެމީހުންނަށް އެ ގުޑް ޓައިމް ދޭން. އެ އަޅުމެންގެ އަސްލު. ވަރަށް ވަރަށް ޑެޑިކޭޝަން ދެއްތޯ އެ. އަސްލު ވަރަށް ޓަފް ކަމެއް އާތި ވިދާޅުވާހެން. ދެން އަނެއް ދުވަސް އައިސް އެރޭ މާލެ އާދެވޭއިރު ހުންނާނީ 2، 3 ޖަހާފަ ދެއްތޯ؟ މި ރޮނގުގަ، މި ފަންނުގަ، މި ދާއިރާގަ ދިވެހި ޒުވާނުން ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ އަސްލު އަޅުން ތެދަށް ދަންނަވަނީ ނަމަ، މި ކޮންމެ ކަމެއް ވެސް އޭގެ ރަނގަޅު ގޮތުގަ ކުރަންޏާމު އިޓްސް ހަމަ ކީކޭތޯ ބުނާނީ، ވަރަށް ވާސްޓް ކަމެއް. އަނެއް، if you are well disciplined ދެއްތަ؟ އަނެއް، އެ ވަރަށް ޑިވޯޓެޑް އަސްލު. ދެން for the love of it, doing it ދެއްތަ؟ އެ ޕެޝަން އިނުން އަސްލު ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު އަނެއް އަނެއް. ފަސް ބޭފުޅުންގެ، އަޅުގަނޑު ދަންނަވަން އުޅޭ ވާހަކައަކީ މިސާލަކަށް ހަމަ ދިރިއުޅުމަށްޓަކާ އާމްދަނީ ހޯދާ، މި އާއިލާއެއް ގޮވައިގެން ބަލަހައްޓައިގެން ދިރިއުޅުން ފުރިހަމަ ކުރައްވާ. އަދި ނުވިތަނަކަށް، މިސާލަކަށް ހަމަ ތި މަސައްކަތުގަ ގޮސް އަޅުގަނޑު މި ކިޔާހެން ރިޓަޔަރ ކުރާ އުމުރަށް ދާއިރު، ދެން ފަހަތަށް ވެސް މިހެން ހަމަ އެއްޗެއް ބާވާލެވޭ ވަރުގެ މަސައްކަތަކަށް ތިކަން ހެއްދެވިދާނެތޯ؟ އެ މަގު އެބައޮތްތޯ ހުޅުވިފަ ތި ވިދާޅުވާހެން ތި ހުރިހާ ސިފަތަކެއް ހުރެގެން މި މަސައްކަތް ކުރާކަމަށް ވަންޏާ؟ އަޅުން ބުނާނީ އާއެކޭ ދޯ. އަޅުގަނޑު ވެސް ބުނެވޭނެ އާއެކޭ. އެއީ، އެ ހިތްވަރާ އެއްޗެއް އަސްލު ބޭނުންވަނީ. އެކަމުގަ އަބަދުވެސް އެންމެ އެކަމުގެ އަޒުމް އަސްލު ދެއްތޯ؟ އެންމެ އުނދަގޫވާ ގަޑީގަ ވެސް އެއަށް ބިލީފް ކުރުން. ދެން ޑިސިޕްލިން ތި ވިދާޅުވި މުހިއްމު ކަމެއް އަޅުގަނޑު ސިނގޭ. މިސާލަކަށް މުޅި މީހާގެ އުމުރު ހުސްވަންދެން ބޯޓު ދަތުރު ކުރަން ގޮސް އަންނައިރު ހުސްއަތާ އަންނަ މީހުން ވެސް އެބައާދޭ. އެހެންވެ ފައިސާ ކޮންމެސް އެހެން ގޮތެއް ވަނީ. އެހެން ވާކަމަށް ދެން ކުރާނެ ކަމެއް ނެތް. ދެއްތޯ؟ އެ ނޫން އަޅުގަނޑު ދަންނަވަނީ ދިވެހި ޒުވާނުން ވާހަކަ ފުރުސަތު އޮތް ދާއިރާއެއްތޯ އެއީ. ދެން ޑިސިޕްލިންގެ ވާހަކަ ވިދާޅުވީމަ އިނގޭތޯ ފެޒޫ، އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ ދެން ބައެއް ކަހަލަ ކަންތައްތައް އެބަހުރޭ އަޅުގަނޑުމެން އާއްމުންގެ ނަޒަރުގަ ދެން ޑިސިޕްލިންއޭ މި ކިޔާ ނުވަތަ އަޚުލާގޭ މި ކިޔާ ސިފަޔަކާ އެއްގޮތަކަށް ގުޅުން ނެތް ފަންނުތަކެއް. މިސާލަކަށް ފިލްމު ކުޅުން، ރިސޯޓެއްގަ މަސައްކަތް ކުރުން، ޚާއްޞަކޮށް ތި ކަހަލަ ގޮތަކަށް. ރޭގަނޑު ރިސޯޓަށް ވަޑައިގެން އެތާގަ ތިބޭފުޅުން މިއުޒިކް ކުޅުއްވާ ދެން މިކޮޅަށް ވަޑައިގެން ތިބޭފުޅުންނަކާ ދެން މި އަޚުލާގަކާ ވެސް ގުޅުމެއް ނޯންނާނެ. އިނގޭތޯ؟ މި ފިލްމު ކުޅޭ މީހުންނަކީ ވެސް ދެން އަޚުލާގީ ގޮތުން ދެން ވަރަށް ދަށް. އެމީހުންނަކާ ވެސް ދެން އަޚުލާގާ ވެސް ގުޅުމެއް ނެތް. އެކަހަލަ ވިސްނުމެއް މިދަނީ އަޅުގަނޑު ތެރޭ ބައެއް މީހުންގެ އެބަ ހުރޭ. އަޅުގަނޑު ކުޑަކޮށް ވިދާޅުވެދެއްވާނެތޯ؟ އެ ކީއްވެގެން އައިސް އުޅޭ ވިސްނުމެއްތޯ؟ ތިބޭފުޅުން ތިކަން ކުރައްވާ އޭގެ ތަޖުރިބާ ގާތްގަނޑަކަށް 9، 10 ވަރަކަށް އަހަރު މިހާރު ތި އުޅުއްވަނީ ތި ތެރޭގަ ދެއްތޯ؟ ކީއްވެގެންތޯ މީހުންނަށް އެހެން ހީވަނީ؟ އެ ތެދެއްތޯ ނޫނީ އެ ދޮގެއްތޯ؟ އަޅުގަނޑުގެ އެއްވެސް ކަހަލަ ގޮތަކަށް ނެތް ތިކަހަލަ އަނެކެއްޗެއް ފެނިފަކާ އެއްވެސް ތި އަނެއްހެން އިން ޖެނެރަލް ތިހެން ވިދާޅުވަންޏާ ކަމުން ދެއްތޯ؟ އަނެއް މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ތިބޭފުޅުން އެތަނަށް ވަޑައިގެން މިއުޒިކް ކުޅެވުމުގެ އިތުރުން އެހެން ކަންތައްތަކެއް ދެން ކުރައްވަންތޯ؟ އަޅުގަނޑުމެންގެ ޓައިމްސް ނުލިބޭ މި ބުނަނީ ދެއްތޯ؟ އެހެންވީމަ މިސާލަކަށް އަނެއް އަސްލު ބުނަނީ ނަމަ މި އެންމެ އަންހެނަކާ ހަތަރު ފިރިހެނުން ތިބެފަ 10 އަހަރު ވާއިރު ޑިސިޕްލިން ވެސް މެއިންޓެއިން ކުރެވި ދެއްތޯ މި އިންނަނީ އަސްލު. އެއް ރިސޯޓެއްގަ މި ކުޅެނީ 9 އިޔާސް ވަންދެން. އެ ރިސޯޓުން ތިބޭފުޅުން ބޭރުކޮށް ނުލާ މިއުޅެނީ ކީއްވެގެންތޯ؟ އަސްލު ޑިސިޕްލިން ކޮންމެ އާޓެއް ވިޔަސް އަދި މިސާލަކަށް އޮފީހަށް ދާ ބަޔަކު ވިޔަސް، ކޮންމެ ކަމެއް ވެސް ޑިސިޕްލިންއަކީ ހަމަ ވަރަށް ވަރަށް މުހިއްމު އެއްޗެއް. އެއީ ހަމަ މިއުޒިޝަނުން ގައިގަ ވެސް އިންނަން ޖެހޭނެ ސިފައެއް. އަދި އަޅުގަނޑު އެހެން މިސާލަކަށް ހަގީގަތުގަ ބުނާނަމަ ކޮންމެ ގޮތަކަށް ޑްރެސްއަޕް ކުރިޔަސް، ކޮންމެ މަސައްކަތެއް ކުރިޔަސް ޑިސިޕްލިންއަކީ ހަމަ އިންނަން ޖެހޭނެ އެއްޗެއް. އެއީ އެންމެ ފުރަތަމަ ކަންތައް. އެއީ އެންމެ ފުރަތަމަ ކަންތައް. އެއީ އެމީހާގެ އެ ސިފައެއް ފިލްމު ކުޅުނަސް، އަދި ޖޯކު ކިޔަސް، ޖާދޫ ހެދިޔަސް، މިއުޒިކް ކުޅުނަސް، ލަވަ ލިޔުނަސް، އެހެން ގޮސް އާޓް ފޯމްގެ ވަރަށް ބައިވަރު ކަންތައްތައް ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ކުރިއަރާނެ ޑިސިޕްލިން ހުރެގެން. އެއީ ދިވެހި ރާއްޖޭގަސް މިއުޒިޝަނުން ކުރިއަރާފަ އަދި ބޭރުގަމަސް ކުރިއަރާފަ ހުރީ ކިތަންމެ ގޮތަކަށް ޑްރެސްއަޕް ކުރިޔަސް، އެމީހުންނަކީ ރޮކް އެންޑް ރޯލަރސް ވިޔަސް ކޮންމެ އެއްޗެއް ވެސް ވަރަށް ޑިސިޕްލިން ހުރެގެން. އެއީ އެ ޑިސިޕްލިން ނެތިއެއް އެއްވެސް ކަމެއް ނުވާނެ އަސްލު. އުއްމީދު ކުރަން ހަމަ ވަރަށް ކާމިޔާބު މަސައްކަތްތަކެއް، ކާމިޔާބު މުސްތަޤްބަލެއް ތި ބޭންޑްގެ އޮންނާނެ ކަމަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަރިހަމަވާ އުފާ، ބެރުޖެހުން، ބުންއަޑު އިވުން، ހިތްފުރޭ މި ވާގޮތުން. ފަރިހަމަވާ އުފާ، ލަވަކިޔުން، އަޑުގަދަ ކުރުން، ވިންދު އާވެ ލޭ ކެކުން. މަޑު ކުރެވޭ ވަގުތު ކުޑަތަން ވެވޭތޯ ބަލަމުންނޭ. އަތްޖެހުނޭ ގައިމި މުނި މުނިކަ ވާތީ ހެވި ދިލިފާ. ނަށާލާ، ހިތްހަމަ ޖައްސާލާފާ ނަށާލާ. ނަށާލާ، ފޫކޮޅު ތަޅުވާލާފާ ނަށާލާ. މަޑުމޮޅި ފިލާދިޔޭ ފަތިގަނޑުން ޓަކަޓަކަ އިވުން އަޑުގެ ފޯރި ގަދަވުމުން. މަޑުމޮޅި ފިލާދިޔޭ ފަލަނަރުން ހަމަތައް ގުޅުން ޗާލު ދޮންމެ ނަލަ އަޑު އިވުން. މޭތެޅިޔޭ ގައިމު ބަރުވަޑު ހީމާ ހިތްފުރުނޭ. އަތްޖެހުނޭ ގައިމި މުނި މުނިކަ ވާތީ ހެވި ދިލިފާ. ނަށާލާ، ހިތްހަމަ ޖައްސާލާފާ ނަށާލާ. ނަށާލާ، ފޫކޮޅު ތަޅުވާލާފާ ނަށާލާ. ފަތިގަނޑު ހަމަޔަށް ހޫރި ހޫރިފާ އަތްތިލަ ބަޑި ޖަހާ. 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 ހަމަޖައްސާލާފާ ނަށާލާ. ނަށާލާ. ފޫކޮޅު ތަޅުވާލާފާ ނަށާލާ. ނަށާލާ. ހިތްހަމަޖައްސާލާފާ ނަށާލާ. ނަށާލާ. ފޫކޮޅު ތަޅުވާލާފާ ނަށާލާ. އަދި އާންމުކޮށް އަޅުގަނޑަށް މި ރީތި ހިތްގައިމު ލަވައެއް، ޚާއްޞަކޮށް މިދެންނެވި ވީޑިއޯ ލަވައެއް ފެންނައިރު، އަޅުގަނޑަށް ނުފެންނަ ކަންތައްތަކެއް ހުރޭ ވަރަށް، ވަރަށް ގިނަ ފަހަރު ފެނުނީމަ ތަންކޮޅެއް ބޮޑަށް ގަޔާވާ ކަހަލަ ކަންތައްތައް. އޭގެ ތެރެއިން އެއްކަމެއް އަޅުގަނޑު ހިތުން މިހާރު ތިބޭފުޅުންނަށް ހުށަހަޅާލަން މި އުޅެނީ. އެއީ ދެންމެ ތިބޭފުޅުން ތި ބެއްލެވި ލަވަ، ނަށާލާ މި ހިތްގައިމު ލަވަ. އޭގެ މޭކިން ނުވަތަ އެ ލަވަ ވީޑިއޯ ކުރުމުގެ ނުވަތަ އެ ލަވަ ވުޖޫދަށް އައުމުގެ ތެރޭގަ ހިނގާފަ ހުރި ބައެއް ކަންތައްތައް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން، ދަ މޭކިން އޮފް ނަށާލާ. Ready? Go! މި ލަވައިގެ ސްޓޯރީ ބޯޑް ހަދާފަ މީދީ މައިޒާން އަންދު. ސްޓޯރީ ބޯޑަށް ބޭސްކޮށްފަ މި ލަވަ ޝޫޓް ކުރާނެ ގޮތާ ކޮން ގަޑިއެއްގަތޯ ޝޫޓް ކުރާނީ، އަދި މި ލަވަ ޝޫޓް ކުރާނެ މަގުވެސް ޗޫސް ކޮށްދިނީ މައިޒާން އަންދު. ކޮރިއޮގްރާފް ކުރީ މުންކޮ. މުންކޮ ކާރިން ޑީޓިއުން ބޭންޑަށް ވަރަށް ބައިވަރު އެއްޗެތަކެއް ދަސްވި. ޕްރޮޑަކްޝަނެއްގަ މީތި އޯގަނައިޒް ކުރާނެ ގޮތް، މީތި އޮން ޓައިމަށް ނިންމާނެ ގޮތް، ބޮޑު ޓީމަކާއެއްކޮށް މަސައްކަތް ކުރާނެ ގޮތް، އެންމެ މުހިއްމު ކަމަކަށް ވަރަށް ރަނގަޅު ޑިސިޕްލިންތަކެއް ދަސްވި. ވީޑިއޯގްރަފީ މި ބަޔާ ކުޅެފަ މީދީ މަދަޝިޕް. އެމީހުންގެ ވަރަށް ސަޅި ޓީމެއް މީތި ޕުލް އޮފް ކޮށްފަ މި އިންނަނީ އަސްލު. ޑީޓިއުންއާ އެއްކޮށް ވޯކް ކުރުން މިއީ ވަރަށް އެކްސައިޓިން ކަމަކަށް. އެއްކަމަކީ ވަރަށް އެނަޖެޓިކް ބޭންޑެއް، މި ކޮމިޓެޑް، އެންތޫސިއާސްޓިކް. އިންފެކްޓް މީތި ހަމަ ގާތްގަނޑަކަށް ނުވެދާނެހެން ހީވާ ހިސާބުގަސް ޑީޓިއުން އިޓްސެލްފް އަނެއްހެން ބުނަންޏާ ނިކުމެ މުޅި އެތި ކޮށްދެވޭ ވަރަށް ޕްރޮޖެކްޓް އެނަޖައިޒް ކޮށްލި. މި ލަވައިގެ ވީޑިއޯ ހަދަން އުޅުނުއިރު، އަހަރުމެންގެ ޕާޓް އޮންނަން ދެން އަހަރުން ތިބެންޖެހުނީ އެތާ ބެންޗެއް ހަދަން އޭގެ އިށީނދެގެން. ފަތި ހަނދާން ވޭތަ އެއްފަޅިއަށް ފޮރިގަނޑު ޓީވީ އެއްލައިގެން އަނެއްފަޅިއަށް ބެންޗުގަ ފައި އިންނަނީ. ކޮންމެ ފަހަރަކު ފާތި ތެދުވާއިރަށް މައިތަނަށް އެބަ ވެއްޓޭ. އައްޔަ ތެދުވާއިރަށް މަވެސް ވެއްޓޭ. ފެންފޮޅާލާ ގަޑި އެ ބިލްޑިން މަތީގެން ކުޑަ ކުއްޖެއް ހަމަ ފޮޅާލާ ކޮންމެ ފަހަރަކު ކާ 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 ހަމަ އެ. އަހަރުމެން ތިބެން ތިބެ އުޅެނީ. ނަށާލާ ވީޑިއޯ އަސްލު ޕުލް އޮފް ކޮށްލަފަ ވޭނީ ހާދަ ބަޔަކު ޑިސިޕްލިން ވެގެން. ލަވަ ވީޑިއޯ ޓޭކަށް ހަމަ ނައްޓާ ހަމަ އެ ހަމަ ފްލޭޝް ވެދަނީ އެ ދެން އެހެން ކަމެއްހެން ހީވަނީ. ހަމަ ފްލޭޝް ވެދާ އެކަކު މައްޗަށް ދާ ބަޔަކު މައްޗަށް ގޮސް އެ ހަމަ ވާނުވާ ނުވެސް އިނގޭ. އެމީހުން އެހާ ތަރޯ އޭތި. އެ އަސްލު އެމީހުން ފުދޭ ވަރަކަށް ބޮޑު ކްރެޑިޓެއް ދޭން ޖެހޭނެ އެމީހުންގެ ހާޑް ވޯކް. ދެން ހަނބުރު ހިފައިގެން ދުވި ވާހަކަ އަބަދުވެސް މަށަށް ނެގޭނެ ދެން. އަބަދު ސަކަރާތް ޖެހޭތޯ. ފައިނަލް ޕްރޮޑަކްޓަށް ބަލާލާއިރު، I'm very happy and D-Tune did a fabulous job.